สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสุผู้สุคนค่ะ ทักทายเว้าจากัน บ่ว่าสิเป็นไผอยู่ไสเนาะ ขอบคุณที่ยังเป็นแฮงใจให้กันนะคะ ขอบคุณเอฟซีอีหล่าอุ๋งอิ๋ง ขอบคุณเอฟซีสาวน้อยเพชรบ้านแพงค่ะ คลิปนี้สิเว้าเกี่ยวกับอีหล่าอุ๋งอิ๋งนี่ล่ะนะ มื้อคืนนี้ก่อนนอน สาวน้ำเย็นไปเบิ่งคลิปพ่อกานต์ชัย ไปเบิ่งคลิปพ่อกานต์ชัย บัดตานี้เห็นอีหล่าอุ๋งอิ๋งนั่นเอาแบงค์ร้อย เอาแบงค์ร้อยให้พ่อกานต์ชัยนะ จริงๆ พ่อกานต์ชัยลาวก็วนขอนั่นล่ะ ขอเงินไปกินก๋วยเตี๋ยวแหน่ อุ๋งอิ๋ง ขอเงินไปกินก๋วยเตี๋ยวแหน่ อยู่หั่นล่ะ ขอเงินไปกินก๋วยเตี๋ยวแหน่ อยู่หั่นล่ะ ก็พอดีลูกสาวเลยหยิบแบงค์ร้อยยื่นให้ เพิ่นก็เอามาให้เบิ่ง เพิ่นเอามาให้เบิ่ง สาวน้ำเย็นเห็นก็เลยแคปแบงค์ร้อยใบนั่นล่ะ ก็เลยโพสต์ไปทางเฟซบุ๊ก เฟซบุ๊กดีเจสาวน้ำยืน อีสานออนซอน โพสต์ไปทางเฟซบุ๊ก โพสต์แล้วก็เข้าไปนอนเนาะ ก็นอน ตื่นเช้ามาบัดตานี้ เอ้า ตื่นเช้ามาก็เห็นพี่น้องมาคอมเมนต์โน่นนั่นนี่ ทั้งผู้ที่ตีเป็นเลข ความหวังของหมู่บ้าน แห่ซูมเบิ่งคักๆ ว่ามีเลขตัวใดแหน่ อีหยังจั่งซี้ แม่นว่า ผู้ที่ตีเป็นเลขก็มี ผู้ที่ว่า เอ้า อันออกไปแล้ว อีหยังจั่งซี้ก็มี ปรากฏว่าเลขน่ะ มันเป็นแบบเลขท้ายยอดกฐินพี่น้อง เลขท้ายยอดกฐินอีหล่าอุ๋งอิ๋งประมาณนั่นล่ะ ก็เลยมีคนมาแสดงความคิดเห็นเยอะแยะมากมายอยู่ใต้โพสต์สาวน้ำเย็นที่โพสต์ไว้มื้อคืนนี้นะคะ ก็เลยไปโพสต์เล่นๆ ว่า อันโพสต์อีหยังไป พี่น้องก็บ่สนใจเนาะ ว่าซั่น โพสต์อีหยังไปก็บ่มีไผสนใจ ที่โพสต์แบงค์ร้อยสนใจ ที่โพสต์แบงค์ร้อยสนใจ ก็เลยว่านะคะ ก็ไปโพสต์อยู่ทางเฟซบุ๊ก ผู้ใดอยากเห็นก็เข้าไปเบิ่งทางนั้นแล้วกันนะคะ แล้วก็จะมีผู้ที่แบบอีหยังก็ตีเป็นเลขจั่งซี้เนาะ มาคอมเมนต์ มีผู้ที่คอมเมนต์ต่อว่า เว้าง่ายๆ คอมเมนต์ต่อว่า อันเล็กน้อยถึงปานกลางนะคะ ผู้ที่มาคอมเมนต์ต่อว่านี่มีบ้างเล็กน้อยถึงปานกลาง พอคันๆ บ่มีหยังดอกจั่งซี้เนาะ ก็คือสุดแล้วแต่แล้วหม่องนี้เนาะ หม่องนี้ก็ถ้าถามพ่อกานต์ชัยนี่ ลาวก็บอกเลยแหละว่าลาวนี่เชื่อคักเชื่อแน่ เชื่อ 100 เปอร์เซ็นต์พุ้นล่ะลาวนั่นแม่นบ่ อันถามผู้อื่น ผู้บ่ได้สัมผัส ผู้บ่ได้ฮู้เรื่องนำ เขาก็บ่เชื่อล่ะค่ะพี่น้อง ก็เป็นธรรมดา ก็บ่ได้ว่ากัน ก็บ่ได้ว่ากัน แล้วสาวน้ำเย็นที่โพสต์ไปก็โพสต์แค่ว่า อุ๋งอิ๋งให้แบงค์ร้อยพ่อกานต์ชัย ไปกินก๋วยเตี๋ยว นอนหลับฝันดีค่ะ ก็ประมาณนั้น ก็เพื่อเอฟซีแฟนคลับ ผู้อยากเห็นนำ ผู้บ่อยากเห็นนำก็เลื่อนผ่าน คือว่า คือกันกับเบิ่งคลิปนี่ล่ะ แม่นบ่ เบิ่งคลิปเนี่ย สาวน้ำเย็นก็บอกนะคะว่า หลังจากที่สาวน้ำเย็นพยายาม แต่กี้แต่ก่อนน่ะบอกว่าเจ้าของน่ะบ่ถนัด บ่ถนัดเว้าข่าว ก็บ่ถนัดอีหลีพี่น้อง แต่พอมาเบิ่งแล้ว เฮาก็บ่ได้ออกไปถ่ายคลิปตอนนี้ คือไปถ่ายคลิปอีหยังอยู่ไส สาวน้ำเย็นบ่สามารถไปได้ด้วยเหตุผลความจำเป็นส่วนตัว ไปบ่ได้ พอมันไปบ่ได้ มันก็ต้องมาเว้าข่าวพี่น้อง มาเว้าข่าวบัดตานี้ หลายคนก็แนะนำว่า เฮาต้องเว้าหลากหลาย แม่น เพราะว่าถ้าเว้าอย่างเดียวคนเดียวจั่งซี้แม่นบ่คะ ก็ได้เอฟซีแฟนคลับผู้เดียวคนเดียวพี่น้อง บัดตานี้ถ้าเฮาเริ่มหยิบเอาศิลปินผู้โด่งดัง หรือว่าคนอื่นที่หลากหลายขึ้น ถ้าเพิ่นเป็นข่าว พอนำเสนอกับพี่น้อง เอฟซีแฟนคลับเพิ่นเหล่านั้นก็ให้การสนับสนุนเฮานำ มันก็ธรรมดา เฮาก็สร้างรายได้ทางช่องทางโซเชียล คือว่าเนาะ ก็บ่ปฏิเสธพี่น้องว่า ในการที่เฮามานั่งเว้าอยู่จั่งซี้ ทุกคนสร้างรายได้ แม่นบ่ล่ะ เพราะฉะนั้นก็เลยต้องหยิบข่าวผู้นั้นผู้นี้มาปนกัน ก็คือจะจั่งสิมีแนวเว้า ขนาดนั้นก็ยังหาข่าวบ่ทันนำหมู่ บ่มีแนวเว้านำหมู่อยู่นี่พี่น้อง ก็เลยเว้าเรื่องเจ้าของแล้วกัน เรื่องเจ้าของ แคปรูปอีหล่าอุ๋งอิ๋งให้เงินแบงค์ร้อยพ่อกานต์ชัย แล้วมีพี่น้องแฟนคลับเข้ามาคอมเมนต์แบบว่าไปในทางเดียวกัน ส่วนหลายไปในทางเดียวกัน ก็หมายถึงตัวเลขของความมีโชคมีชัย ของลาภลอย ก็มีคน เว้าถึงไปทางนี้ มันก็จะมีคนมาแสดงความคิดเห็นแบบลักษณะไม่เห็นด้วย ก็เป็นสิทธิ์ของเพิ่น ก็เป็นสิทธิ์ของเพิ่น ก็บ่ได้ว่ากัน ผู้เห็นด้วยก็แสดงความคิดเห็นไปต่างๆ นานาเนาะ ส่วนผู้บ่เห็นด้วยก็ผ่านไป คือว่าผู้เห็นด้วยนี่ซูมขนาดแล้วพี่น้องเอ๋ย แห่ซูมเลยล่ะ ซูมเบิ่งขนาด ย้านเบิ่งพลาดบ่คะ หรือจั่งใด ขึ้นให้เบิ่งอยู่เด้อนี่เด้อ ขออนุญาตบ่เว้าออกมาว่าอิหยัง มีโตใดอิหยัง ก็คือขึ้นให้เบิ่งซื่อๆ ว่านี่ล่ะแบงค์ร้อยที่พ่อกานต์ชัยเพิ่นได้รับจากอีหล่าอุ๋งอิ๋ง ไปกินก๋วยเตี๋ยว ไปกินก๋วยเตี๋ยวพี่น้อง แต่ว่าจักลาวไปกินก๋วยเตี๋ยวอีหลีบ่ดอก ลาวขอลูกสาวเนาะ ลาวก็พยายามขอกับลูกสาวไปซั่นล่ะ ลาวก็หยอกลูกสาวไป แต่ว่าขอยามใดอุ๋งอิ๋งก็ส่วนหลายสิให้เนาะพี่น้อง ส่วนหลายอุ๋งอิ๋งก็จะยื่นให้ เห็นบ่ เงินก็บ่ได้ถือดอก ให้คนอื่นถือให้ แต่ว่าการหยิบยื่นเนี่ย ส่งให้เนี่ย ประจำโลดดอกเพิ่นนั่น ว่าแต่พ่อขอกะค้นหาโลด คว้าเอานำกระเป๋านำผู้ถือโลด คว้าเอานำโลดนะ คือควักโลดน่ะนะ พอหยิบให้ก็หยิบจั่งซี้แม่นบ่ ก็เป็นคนมีน้ำใจใจดี ขอยามใดก็ให้ คือว่านั่นล่ะนะ ถ้าพ่อกานต์ชัยขอเด้ ก็ให้เป็นประจำ เดี๋ยวขออนุญาตเบิ่งข้อมูลอื่นๆ คร่าวๆ เกี่ยวกับเรื่องอื่นๆ ก่อนละกันเนาะ แล้วจั่งพ้อกันในคลิปต่อไปว่าสิเว้าถึงศิลปินท่านใดอิหยังจั่งใด ก็ขอบคุณแฮงใจเนาะ FC แฟนคลับ ผู้ที่เห็นสาวน้ำยืนเว้าข่าวของศิลปินท่านอื่นๆ ที่บ่แม่นแค่อีหล่าอุ๋งอิ๋ง บ่แม่นแค่สาวน้อยเพชรบ้านแพง พี่น้อง ก็ต้องขอบคุณหลายๆ ก็มาเป็นแฮงใจ กดติดตามให้แล้วนะ ก็ถือว่าได้มิตรภาพใหม่เกิดขึ้น ได้ FC แฟนคลับของศิลปินท่านต่างๆ เหล่านั้นเพิ่มขึ้นจั่งซี้เนาะ ก็ขอบคุณคือกันเด้อค่ะเด้อ ขอบคุณที่มาติดตาม เดี๋ยวก็จะพยายามนำความเคลื่อนไหว หรือว่าข่าวคราวต่างๆ เกี่ยวกับศิลปินที่ท่านชื่นชอบนั่นล่ะ มาเว้าสู่ฟังเนาะ สลับสับเปลี่ยนกันไป เท่าที่เฮ็ดได้นะ ฝากติดตามไว้แล้วกัน แล้วก็ฝากติดตามช่องทางเพิ่มเติมเป็นเฟซบุ๊กส่วนตัว เป็นเฟซบุ๊กส่วนตัวของสาวน้ำยืนเองก็คือ ดีเจสาวน้ำยืน เพิ่งมาเล่นพี่น้อง ผู้ติดตามเพิ่ง 17,000 หนึ่ง ไปกดติดตามซอยแหน่เด้อค่ะเด้อ นี่ขึ้นไปจากทางยูทูบเนี่ย ไปซอยติดตามทางเฟซบุ๊กดีเจสาวน้ำยืน แล้วก็ทางผู้ใดติดตามอยู่ทางเพจเนาะ เพจดีเจสาวน้ำยืน อีสานออนซอน ฝากไปติดตามอีกช่องทางหนึ่งคือเฟซบุ๊กส่วนตัวนะคะ ซื่อแค่ดีเจสาวน้ำยืน แค่นั้น ฝากพี่น้องไปติดตาม กดไลค์กดแชร์ คลิปต่างๆ จะมีคลิปพากย์เสียง จะมีคลิปพากย์เสียงแล้วก็มีเว้า แต่ว่าบ่ได้เว้าเกี่ยวกับหมอลำนะ เว้าเกี่ยวกับเรื่องการสร้างรายได้ทางเฟซบุ๊กหลายกว่านะ เพราะฉะนั้นฝากไปติดตามทางนั้นแล้วกันเนาะ ไปเป็นครีเอเตอร์มือใหม่อะนะ ฝากแหน่เด้อ ฝากติดตามครีเอเตอร์มือใหม่แหน่เด้อ ขอบคุณค่ะพี่น้อง ขอบคุณหลายๆ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ